얼씨구 니들은 그냥 갈 길 가라 어? 내가 말했지? 어 정환경 내가 찍었다고 왠도 전화했어 우리 헤어졌잖아 들어가 봐 못 느꼈어 이제 연락하지 마 싫어 나 니가 필요해 뭐 하는 거야 비켜 뭐 뭐 비켜 때리지 마 우리 세상에 때리지 마 왜 이렇게 하고 왔냐? 너 아장난 거 다 알아 이 새끼야 나는 나 없는 동안 누구만 지켜줘 니가 안 시켜도 잘해 이 새끼야